এই বাজার লইয়া আমরার সিটি কর্পোরেশনর লগে একটু মামলা মকদ্দমা চলের অনেক দিন থাকি। আচ্ছা, এখন বাজারো আমি দেখাত আইছলাম, আমার লগে আমার সিটি কর্পোরেশনর কর্মকর্তা অকল আছলা, আমার সিটি কর্পোরেশনর সচিব আছলা, ম্যাজিস্ট্রেট যে এই chief revenue officer তাইন আছলা। আমরা দেখতাম যেহেতু একটু মামলা মকদ্দমা করিয়া আমরা হাজার বাজারর গরুয়াটাও আমরা লিজ দিছি, আওটাও আমরা এটা লিজর আওতাত আনছিলাম। এখন আইয়া এই বাজারর সেক্রেটারি আর প্রেসিডেন্ট আমার লগে বইছইন, বইয়া তারা আইনগত কিছু কাগজপত্র দেখাইছইন যে এই বাজারর সপক্ষে তারা যে এই বাজারটা আপনারা যে লিজ দিরা, লিজ দেওয়ার মানি কিতা? লিজ দেওয়ার মানি অইলো ই বাজাররে সুন্দর করা, ই বাজারো আরো দোকানপাট বানাইয়া দেওয়া, ও তারার লাগি দেওয়া। এই সমস্ত বিষয়গুলা আমরা যেহেতু কিছু রেভিনিউ পাইবার লাগি আইছলাম, এখন কাগজপত্র দেখলাম যে একটা কাগজপত্র দেখিয়া আমরা যে প্রাথমিক আমরা যে লিজ দিছিলাম, আমরা এই কার্যক্রমটা এখন স্থগিত রাখিয়া আইনগত বিষয়গুলা আমরা এখন দেখব। এখন এখন ই বাজারর সমিতির সভাপতি, সেক্রেটারি জাহাঙ্গীর সহ তাইন তাইন কাইল অথবা পরদিন তান তানর যাবতীয় এখানোর মালিকানার সপক্ষে বা কোর্টর আদেশ উদেশ নিয়া আমরার চিফ রেভিনিউ অফিসারর লগে বইবা। আর আমারও সিটি কর্পোরেশনর যে পক্ষ থাকি সার্ভেয়ার, তারপরে কানুনগো, তারপরে chief revenue officer, এরা বইবা। বইয়া আইনগত বিষয়গুলা বিশ্লেষণ করিয়া ইগু আমরা লিজ দিতাম পারি কি পারি না, এটা আমরা সিদ্ধান্ত নিব। আপাতত এই কার্যক্রমটা আইজকুর লাগি আমি স্থগিত করি গেলাম। ধন্যবাদ সকলরে।